ဘုရားရှင်ကိုယ်တော်ရအောင်လုပ်ကြပါစို့။မှန်ပါရဲ့လားတို့တော်။မှန်ပါဗျာ။
Gracias.
ဒီဇက်ဒဇက်လေးတွေကိုဒီမသိနေ။တမိုင်းရတော့ကောင်းလို့။တမိုင်းပါဗျာ။တရားဆိုတာ
y la de Marinilla, y la de Tiave, tu madre de Tiave, y la de Tiave. Dana de la Babona, Dana de Tiave, y la de Tiave, Babona de Tiave. Bajo lo de ver, Jimmy Mele, ya de Tiaga, ya de la de U. Vale, vale. Cuando tengan que poder tomar el canal, perfecto, porque ya ni que vivir, ya no lo sobre. Que se juega, yo le dije, júlame. Ya lo voy a ver. Ya lo hago uno. Ya. Y luego yo ya la voy a no quiere ir ya, mamá. Ya lo voy a ver. ¿Cómo voy a llegar? Ya le he llegado. Ya se lo vi ya a mi uso de la cruz, ¿cómo voy a llorar? Ya lo voy a ver. Ya. ¿Cómo voy a llorar? Ya bueno, vale, está bien, ya, ya, está bien, ya, o me llega a mi ya, está bien, ya, ¿eh? Imagínate, ya tiene todo un lado, mira, ¿eh? Pero no, ya. ¡Ya! No va a ser, o por un todo va a discutir. Era yo en el loca y no me sienten una cine. ¡Ya! ¿Quién es, eh? Tiene los que le diría, güey, va. ¿Qué le diría, güey, la ya? Todo ahora, o más. Soy un de San Lotal, el otro San Lotal, el malo. Si le hay de Yahweh, ¿cuál? ¿Qué le hay de Yahweh, hobby? ¿Qué le hay de Yahweh? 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 ¿Qué le hay Pero ya de que ya ganado la vida, la cabrera y escudo volvió, ¿no? Te ya volvió, ahí lo te ya sura. Hoy ya volvió a más, ya volvió a más. Y de mayo me volvió a más. Todo el día, ni de igual volvió a más, te ya sura más o menos. A lo nada más, pidió a mí, ni en Naino, ni así. Ya Naino, na. Ti Naino, ni a niña, todo yo. ยังสิเย่นายยัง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 
ตุ๊ดเนี่ยตะเนี่ยเนี่ยแท้มวยเนี่ยคนเนี่ยเราเป็นเนี่ยตามเนี่ยเนี่ยนานๆมีหน้าโหเราตะชาเล้งก่อนเนี่ยย่าเราเนี่ยยุ่ยย่าเราเนี่ยปิดท้าพี่เนาะดูบ่ไรก็น้องเราเตยน่ะมีหน้าโหประเดี๋ยมวยเกราตะหลอกมวยเกราตะเลยสรเปรดัยหน้าเรามาตะตะลงไปตะหลอกมวยเกรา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 ตะ
Pali Kalari Bokumjo Jame. Neuda Nuna Damada Neuda Neudo Nuna Dobida. Neuda Nuna Danari Yanayan Idi Dobedi. Y lo alongo de la mina con buena lengua, Neuda Nuna, no le han llenado a mi ve. Neuda, pero de lo que me. Ahuda. เออเนี่ยเอาดีๆเนี่ยเอาเนี่ยเออเนี่ยเนี่ยเราดอนูนะก็ไปดาที่เราอยากจะอาจารย์เราเนาะตื่นๆมีนาวงมวยลายอ่ะเนี่ยพยายามแล้วเป็นเย็นๆเนี่ยอภิเวกอ้าวมาบอกทําไมอยู่ตรงนี้ตัวเตะอยู่ก็ล่ะเฟรมนี่เฟรมน่ะแต่ตัวเตะอยู่ผมเนี่ยรู้ชื่อบอกว่าโฟกัสเนี่ยฟ้าโกยเนี่ย ก็เลยมาละเฟรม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 
나도 머리야 세나지만 피리 피리자 미리 걸려. 에 나도 내서 피리자 야자이 서머 구로만 되네. 나도 머리야. 야자이 말해. 에이네 야마네 나오야마. 헤 세나 세나 면탈로 간다가 니도 가해. ကဲကကနင်းကိုဒီမြင်းပြီးပဲမောင်းဆန်းကိုပါတော့အနော်မှာတော့ငတ်ကိုအရောက်တိုင်းပြီးတော့ဟိုးလို့ရတော့လာမှာမြေသားပြန်ကတော့မထုံလာကြတော့ဟုတ်ပါဘူးခင်ဗျာသူကမျောနေတာအဲ့ပါခင်ဗျာခင်ဗျာဥဒ္ဓေသရာကိုတွေးတယ်ကိုကိုပဲကိုရက်ပြီးတော့ဟုတ်လားဟုတ်ပါဘူးခင်ဗျာဥဒ္ဓေသရာပါလေဟုတ်ပါဘူးခင်ဗျာတရားတော့ကသူ့လိုတွေးလားတော့ဝေကနေနေတွေးရ ဘာသာလုံးကိုရတယ်နေကုန်တာနေဝင်ဆိုတဲ့ကတော့ဘယ်နေရရလဲအချင်းချင်းကရရတယ်အဲ့ဒါအဲ့ဒါဟုတ်လားမြင်တယ်တော့ရှင်းပါရဲ့တော့ဘာလဲတရားအနစ်သာကဒီတော့မယ်မြင်နိုင်တော့ရှင်းနိုင်တော့သိနိုင်တော့အဲ့ဒီသုံးလုံးရှိတဲ့အတွက်ကြောင့်နောက်တော့တဲ့ကတော့ညက်ကလေးတွေကစတိုလီတိလိမ့်မှာညင်းရရဟောတင့်ရလေးရောဒီ อ๋องาโดจินน่ะด่าเว้ยนิพพานหุล่ะเอริสะกะลงโหพอปะแก่เลยเมฆะเลยอ่ะนมะรอบรมีขึ้นมาเลยเดี๋ยวโหราว่าล่ะเดี๋ยวมาลงนิดนึงญาติว่ามีรอบรมีโหติมั้ยกีตาบรมีโหติมั้ยด่าอยู่นมะรอบรมีโหรอติได้หรือไม่ใช่หรอกมาเดียวเว้ยอาจารย์ว่าจะมาท้าจิ ကဲပါဗျာ။ရပါ။အဲ့လိုတော့ကြည့်ပါသိပါရဲ့နော်။ဟုတ်ပြီ။တိတ်ဆိုင်ဖက်ဒေါ်ရကြည့်ဒေါ်ရဝင်နေလို့တန်ဝေးကရတယ်ကွာ။အိုး။လူတွေဆိုတာလေကိုယ့်ဘက်ကိုရက်ပြီးတော့ကိုထင်ရသေးတာညာ။နော်။ဒေါ်ရကိုယ်ဆိုစီချဲနေတဲ့ဆိုနေတာပြီးတော့။အာတော့မထင်ဘူး။ဟုတ်လား။ဒီဘောကရပါအရောတော့မှအချောက်ကြီးလာပြိုင်နေတာပဲနော်။အဲ့လိုလေ ชาวเป็นเวสนาจีบอกเนี่ยชาวเป็นเนี่ยเช่นเนี่ยมันรู้กว่าเลยเนาะเอ้ยโยมเนี่ยมาเตยอารมณ์เยซูมันชีวาเจกขาชีวาเจกขาวิญญาณชาวิญญาณสวัสดิ์มาป่วยลานี้สวัสดิ์มาป่วยลานี้ยงในเลยป่วยยงในเลยป่วยตะเป็งเลยตะเป็งเลยเมฆิตาเลยขออย่างนี้เมฆิตาเลยขออย่างนี้ประเทศเนี่ยมา ကိတာဂေါရမီ သဒ္ဒဟိရုလေ ကိတာဂေါရမီဆိုတာမျိုးနွယ်အမျိုးအနွယ်ရဲ့အနံ့တွေပါဒီလိုကောင်းဟုတ်လားဒီမျိုးတွေမှာလဲဟန်လိုမျိုးတို့ဟိလိုမျိုးတို့ဟိလိုမျိုးတို့ချောင်းမျိုးတို့ရှိတယ်လို့ပေါ့အဲ့ဒါတွေမျိုးတွေကိတာဆိုတဲ့သကလုံးကအသားအသွေးခမ်းချောက်တော်လို့ပြောပြရတယ်လူလူပြောလို့ရှိရင်တော့ပိန်ပိန်လေးဖြစ်နေတယ်လို့ပြောဒီမှာတော့မပိန်သေးဘူးတိတ်တိတ်လေးဂေါရမီပေါ့ เยาวนมาราวรมีเยาวมาบิรอวรมีเยาวกะเป็นๆนี้ได้ก็รอดีพอตัวก็เลยร้องนี้เนี่ยท่านน่ะเจอว่าได้โยโย่ตะคู่มาขึ้นแก่หมดเลยดาใบแม้อาจารย์ตะโซเตียจองซินเยป่วยหนีพี่รอพูดรอซินเยมีน้อมบาพี่บาลุษาเตียตะเลยสรบุตรีเล่นี่เพียงเล่นี่ก็บันเล่นี่ก็ตะโกเล่นี่มาตีนพี่รอยีย้อมซ้าเนี่ยแท้จี้เยมาเลยสรเอาเยมาเลยแท้จี้เยมาเตนี่ เดี๋ยวนี้เราเนี่ยยุคแรกๆมาเดี๋ยวนี้ชื่อเสียงชั้นน่ะเจอว่าแต่เทศนี้เดียวมาจากเองมาชวยนี้นี่ตัดออกไปเลยสรเอาไปเลยชวยยาวนี่ชวยยาวนี่ติดตานี้เนี่ยสู้ท้าพี่แล้วเฮ้ยยาวออกมาเลยเฮ้ยนี่ตัดพี่แล้วกว่าเอ้อติดตานี้แกพ้นไหนก็ไปเลยเฮ้ยชวยยาวนี่ชวยร้องนี่กองลงหาตัวเราก็ไม่อารมณ์ติดออกไปอย่างใดมีตัวนี้ดงนี่ขึ้นกองนี้สรุปมาแล้วนี่ ဘာလို့ဖြစ်ကုန်တာလဲသိနိုင်ပါမလားလို့ဒေဒီယာရှိဖြစ်တယ်။
ပါရလို့ဒီကောင်လေးဆိုဖနာပါကုသိုလ်ကံအဟောကုံသွားလို့ပြောကုသိုလ်ကံအဟောကုံသွားတာ ဘဝမှာကုသိုလ်ကောင်းမှုကအရှင်အဟောကုံလေးတွေကပြုတ်တယ်။ဘိုးရံဘဝလေးတွေမြင်လို့လား။မြင်ပါရဲ့။ဘာပွဲလဲညာပွဲလဲမဘိုးရံဘဝလေးတွေကောင်းမလေးတွေကကာယနဲ့အခြေအနေရောက်ပြီလို့ဆိုကြည့်နေကြလိုက်တယ်လူကြီးမင်းကြီးလေး။ဘိုးရံဘဝလေးတွေပဲတဲ့သား။ဘိုးရံဘဝသူ့လေးဒီဘဝမှာကိုလေးဒီဘဝဒီဘဝလေးမှာတခြားဘဝတွေကအပေါ်မှာတက်နေဒီဘဝလေးညာမှာဘာလို့ပေါ်တယ်။ ไอ้หมอเนี่ยกูบอกให้แกเนี่ยมาฮีเลียนลงไปแล้วอโปก็ตัดสิแจ้งไว้แท้ๆเลยไอ้ตัวจอกบอกนี่เนี่ยหมูอเมอโหยกกันพี่รอเออแต่ว่าเจริญท่านสการมาเนี่ยเออครับดาบีเนี่ยอเจริญจันทร์แล้วไอ้หมอเนี่ยกูบอกให้แกอเชิงอหงเลนี่กงนาบีซะตะนี่กูว่ามาบอเนี่ยเอาโหยกไม่จักหรอกจ้ะครับครับ ဟုတ်လားဟုတ်ပါဘူးကုသိုလ်တွေဒီတော်ကောင်းတို့တွေလည်းအတိတ်ဘဝဘဝကလုခဲ့ကုသိုလ်ကံတရားပုပ္ပေသကတ္တပုံရတ္တဆက်ကုသိုလ်ကံအရှိန်အဟုန်တွေကောင်းလို့ဒီဘဝမှာရောက်နေတာကုသိုလ်ကောင်းမှုကံတွေကိုထက်ခါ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 လုံလေးကိုမသိဘူးမေးရနေမှာပြုတ်ကြတယ်ကုသိုလ်ကုသိုလ်ပြီးမကောင်းတဲ့ကာလကဗတိအိုးလေးတွေနဲ့မီလောင်းလေးတွေတရောင်းလေးတွေ ထောင်းခဲ့တဲ့ကာလကိုပြန်သတိရပါသေးလားဆိုတော့မရပါဘူး။ဒီလုံးလေးတွေမိရောင်းလေးတွေခုံသားလို့ဒီနေ့ခရီးကောကုံသွားပြီဆိုရင်နောက်တစ်နေ့မလာပါဘူး။ခရီးကောကိုအာပြန်သွင်းရချာရင်ပြန်ရမယ်။မတွင်းဘူးကွာ။ပြစ်ထားမယ်။ဆိုတော့ရင်နောက်တစ်နေ့မောင်းပြီဆိုတော့ကိုယ်ကကံကလုံးဝတော့ပါလုံးပါ။ ဆက်ပြအောင်လို့ဆက်ပြအောင်မကောင်းမှတ်တာငါးပါးသီလလုံးကြီးရမှာကိုပဲရှင်းကျန်တော့ဆက်ပြအောင်လို့ဟောပါကံကမိခင်တိန်ဒီမကံကမိခင်တိန်စီမိခင်တိန်လင်းပါရဲ့မန်းနေလို့အိမ်တောင်းမှမိနေနေတဲ့ချိန်မှာပြည့်တဲ့ကိုယ်မှာပတ်ပြီးအာဆွေးမလာတော့မိခင်တိန်လင်းနေမှာလာမောင်းနေမှာမောင်းနေပါဗျာအဲ့ဒါမမိနေ တော်ပါမယ်လေဒီဘဝဘဝကလူတွေတွေလုံးကြရတယ်ပုပ္ပေသာကတ္တပုံညတာကတ္တရားတို့ကြောင့်ဒီကနေ့မှာခုလိုလူနှလုံးသူ့နှလုံးဖြစ်နေရတယ်ဆိုတာမမေ့ဘူးအဲ့ဒါကိုခင်ဗျားတို့ယူကြောင့်ဘူးကြောင့်လဲကျိုင်းရယ်ဖြစ်နေပါကြောင့်ပါကြောင့်ဘူးကြောင့်ဘူးကြောင့်အဲ့တော့တရားမကျန်သမေသာတို့လည်းကျေကျေပြောလားဘူးကြောင့်ဘူးကြောင့်ယူရယ်လဲကြောင့်တတ်တယ်ဘူးရယ်လဲအဲ့ဒါတရားမမေ့ဘူးကြောင့်ဘ
Vaya, no. No le llegué a volver nada. Como te dije ya. Pero. Iba a un hábito y ahora voy a ver ya a un hábito. Kudo que ho, con don ka. Ahora, a mí, yo no vale. Kudo que ho, con don ka. A mí, ni más grande. Nada más grande, ni me chuane. Ni más grande, nada más grande, ni me chuane. Hola. เอออาลัมโมดัตตะนะนี่พ่อมวยนี่ดัตตะนะช่องเลยสาวชื่ออาลัมโมเปียก็ไม่ไปดีนะครับกูไม่ไปเลยไม่ไปโหยมันก็ต้องรอเขาอ่ะชูอยู่เว้ยตะคายใหญ่ลงได้เลยชื่อเต็งกูไอ้เราไม่ต้องงานไม่ไปไหนนะกูเลยเราจะไม่ย้ายกันอยู่ไหนท่าดัตตะนะเลยแกอาลัมโมดัตตะนะเราเนี่ยอสมิดัตตะนะนี่กูไม่ไปดัตตะนะนี่ฮัจจิจูจองไม่จองไม่ได้แกไล่ส่งอาลัมโมดูไรดูไรจ้วยจ้าอะไรดูไรดูไรจ้วย กองเดยากองเดยากองเดมะมุกะซุดุรุซุมะกี้อ่ะคลีดิซุดุรุตันเยกี้เนี่ยซุดุไรดูไรจ้าจาเดดูไรดูไรจ้าจาเดปากองเดยากองเดปากองเดยากองเดขนาดจารอบเสียตัวเดขนาดจารอบเสียตัวเดตากองเด มาเจอกันเลยรอจ้าอย่าเด้อเป็นงาบางกองนี่แหละงาอกองกว่าอยู่ล่ะเนี่ยงาบางกองมาทีเนี่ยพุ่งทะเลยังไงมาลูกตัวยี่ตัวยี่เนาะธรรมะเนี่ยเนี่ยขนาดจ้ารอเทตัวเลยอะไรเนี่ยเอ้ยไอ้เนี่ยมาตากองเนี่ยเขาก็เรียกมาตามาเลยเอ้ยเราอกองเนาะอกองเลย ธรรมะเนี่ยเตียเอาเป็นอกองเป็นเนี่ยงาเทมดีบ่าวเนี่ยว่าอกองเป็นเนี่ยธรรมะเนี่ยเตียอกองเป็นธรรมะเนี่ยโอเคอยู่ดิก็ได้ซ้อนดิดิก็ได้บ่ได้อีอะไรกูก็ไม่อกองเป็นจนตัวไม่อกองเป็นเอ้อเราจะเอาตัวชามาทานเนาะทานชีเนี่ยบ่ได้เกิดจ้ะเนาะเสียทนาเนี่ยบ่ฮู้ล่ะฮู้ล่ะฮู้ป่ะเสียทนาเนาะเนี่ยเราอารมณ์มาตากองเป็นได้มั้ย มันจะเกี่ยวมันดีด้วยเว้ยจะมาป่ะว่าด้วยเว้ยว่ามาป่ะงาด้วยเว้ยงามาป่ะงาด้วยเว้ยก็จะไปด่าว่าไปเลยด่าแต่ไงยี่เดียวอีกมาแต่ไงยี่งาอาชมุลีจะไงหรือที่บุรีจะไงหรือมีจะไงหรือดาริกน่ะทำไงไม่รู้ทำไงไม่รู้อย่างนั้นเลยนะไม่เอาละก่อนนั้นตอนนี้เราต้องมีเราคดีดาริกมาไปเดียวมาไปคดีอาชาติเฮ้งาที่ด้วยเว้ยแล้วงาคดีติดทางไงไม่รู้จ้าเข้าหู เออเนี่ยเนี่ยกองทุกเออเนี่ยเนี่ยกองทุกเออกองเลยก็กองเลยมาเป็นน้ำมาตากองวัดมาตากองเจ็บมาตากองอ่ะชีรีกองนี่ลูกมาตากองลูกมาทำขังเข้าละเออเราจ้าได้ยังไงเออเราเดี๋ยวตรงนั้นมาเด้งเงินนี่เราจ้าจ้าเลยเด้งเงินนี่เราจ้าจ้าเลยมากองเด้งยากองเด้งมากองเด้งยากองเด้งขนาดจ้าเราเจ็บตัวเลย ตากองเนี่ยตากองเนี่ยพอล่ะเราล่ะเข้าใจแล้วเดี๋ยวตอนนี้เราจะต้องไปในนั้นเรื่องที่ต้องไปกันเพราะว่ากันนะตอนนี้ยังมาเจ้าอยู่ในเรื่องมาเรื่องที่ต้องไปกันเดี๋ยวมีรู้ปฏิเสธไม่ได้ปฏิเสธยังได้มาปฏิเสธก้าวตัวมันเป็นความยากอยู่ยากอยู่เราคนไหนยากมาเรื่องของนี้ อารมณ์สายเลี้ยงสมัยนับแต่ต้นสมัยอารมณ์สายจะเทนยามค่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 ะเป็นกุมารเป็นกุมารเป็นเวียนยาสวาเจเกตีเป็นเวียนยาสวาเจเกตีโอแก่บุญเวโอแก่บุญเวเฮ้ยเป็นเด็กเฮ้ยเป็นเด็กใครเป็นเจเวียนเจตีใครเป็นเจเวียนเจตีเทมาดอกา สุเวียสุเวียยินดีต้อนรับมวยเดียดีสุเวีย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 ส
Ya,
Pero de Hiria, la bomba para mi negro, puedo alejar. Pero mi corona, para mi negro. Pero de Hiria, también le hemos dado, ahí le hemos dado, ahí también le hemos dado, ahí le hemos dado. Eje matai, lo que le dije, de Hiria, mi naga, matabule. De Hiria, mi naga, ule. Mira la de Hiria, vaya la de Hiria. ไม่ได้ไม่ใช่บาปนี่เลยเหรอเจริญนะครับครับเนี่ยครับเรียนเนี่ยนะครับเนี่ยครับมรณะที่นี่เลยเออเวลาเราเรียนย้ายกันเนี่ยมาตายเนาะมาเนาะเราก็บรรพตะกะลุงเนาะมาตายเนาะมะยาสุตะกะลุงเนาะเลยอะไรบาเนี่ยครับดาสุยินดีว่ะเข้าใจมั้ยล่ะโอ้อะไรโอ้มะสนะจิเนาะ แต่เดี๋ยวนี้เนี่ยน่ะบางทีเนี่ยมุ่งหมายเดียวกันนะอีมาเปียวชื่อเสียงในกองกองนี้ตัวนี้ตัวนี้เนี่ยน่ะมาตามมายาขึ้นนี่ล่ะบ่ครับถ้าตะไงนี้ไม่มาขึ้นนี่แหละอีหลอดีโลเว้ยสรุปพระบาลาโกโกเว้ยพระยาจีกรเนี่ยตาတော်ตะไงนี้เดียวกว่าชื่อတော့ตัวก็ไกลๆโจ้หน้าเลยอ๋อเอกานะนี่ก็กัดกองนี้ใช่มั้ยตะไงนี้เนี่ยดีโลไม่ให้ไอ้ชื่อมา มาเบี้ยๆกันนี่ไปอยู่กันนี่ต้องไปมาเอ้ามีมีรุ่งขึ้นมาเลยไอ้ฝีรุ่งอ้าวนี่โหชาขึ้นพี่แล้วยาวกว่าเดี๋ยวๆก็มีล่ะไงหาตะเถรีตะเถรีขึ้นมาแล้วเนี่ยเบ็ดเนี่ยยาวมีฤรงเนี่ยยาวกันแล้วโหลมีล่ะไงไอ้บวกว่าน่ะมีฤรงชื่อแล้วมีฤรงไม่ยาวอ่ะโหลเจ้าไอ้เอ๊ะตะเถรีเนี่ยเนี่ยเชวงชื่อกันโกนทันยินดีพ้องกันนี่แหละปกติปาลายเนาะ อ่าตะดิเบ็ดเนี่ยจ้องฝีร้องเนี่ยจ้องกันตะเลยโหลไปละไงตู้เนี่ยแลเนี่ยไอ้นี่มีรวยร้องเนี่ยโกไก่ไก่ดีชวยร้องเปลี่ยนขึ้นละไงตะเกลือโยละเลยปู่บอกว่าไม่ได้เล่นเนี่ยไงเลยไม่ได้เนี่ยไปซะตะเกลือโยละเลยปู่บอกว่ายอมย้ายเล่นเนี่ยไงเลยไม่ได้เนี่ยไปซะเอ้าไม่มวยซะพี่แล้วตู้ไอ้มาตู้สีมันคันไว้ได้ไงเมกันเปลี่ยนก้าวละไง ทำไมล่ะครับครับครับแต่นี่มาคนละกันแม้เป็นเด็กก็ซีย้อมตัวเองโหดุดิลูกก็ตะเลยนี่มันเป็นเรื่องยาวนานเลยเอ๊ะบอกว่างาพี่ฤาษีก็แล้วพี่ฤาษีไปยาวมาแล้วเดี๋ยวนี้นี่ก็ซีย้อมตัวเองเนี่ยตะเลยนี่เป็นเนี่ยจองฝีร้องนี่กูมีฤาษีร้องนี่ตัวเว้นน้ำมีนาปูนี่เรียนนี่โหลชะย้อมมาเลยแต่ตะบี้นี่ไงเราฝีร้องนี่โหลมีนาเนี่ยนี่นี่ตะบี้ไก่ย่าแล้วมา สรุปว่าได้เอ้อแกไล่တော့ตะเกยฝีร้องนี่ขึ้นไปตัวอีรอกันอติกะปุพพิสากระปุญญะตาสักกะจี้เนี่ยไอ้นี่มงคลนี้ကိုฝีร้องนี่ไก่ไก่ပြီးတော့အိမ်ကိုသူ့ကိုစီမံခံไว้ဖို့အတွက်ဒါနဲ့ပေးစားပြီးတော့မွေးစားလိုက်တယ်ချွေးမတော်လိုက်ဘာတော်လိုက်လဲချွေးမတော်လိုက်အဲ့တော့ဓမ္မတွေလည်းကိုစဉ်းစားတာကိုမှာဟုတ်ကံကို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 ယ်တိုင်းဟုတ်ကံပါတော့ ဘုန်းကံပါလို့ရှိရင်ဘုန်းကံပါရမီကြီးမှလည်းပုဂ္ဂိုလ်ကိုစီးကက်ကြတယ်ဆိုတာဒီစားပါတရားစကလုံးတစ်လုံးရှိတယ်လေမိတ္တူတန်ကြီးတွေမှာရေးထားတယ်မူရင်းကောင်းမှမိတ္တူကောင်းတယ်သက်သက်ပါလေမူရင်းကောင်းမှမိတ္တူကောင်းပါဘုရားကိုယ်ကကိုယ်ကိုယ်စီးကက်တဲ့ပုဂ္ဂိုလ်ကဘုန်းရှင်ကံရှင်ဖြစ်မှာကိုယ်ကိုယ်နဲ့ဘုန်းရှင်ကံရှင်ရဲ့ဒီကုလမှာပေါ့ဟုတ်တယ်မလားဒုရဒေကိုယ်ကလည်း တော်တော့ကထွန်းသားမြေသာဘုရားတခင်ကိုယ်တော်မြတ်ကြီးကဘုန်းရှင်ကံရှင်ပါရမီရှင်ကြီးကိုတို့တွေစိတ်ကကိုယ်ပဲမိမှသားလည်းရင်ဒုက္ခတိုင်းလည်းပဲဘုန်းရှင်ကံရှင်ဖြစ်ပါဘုရားသမိုင်းကလည်းပါပါဘုရားတချို့ကပြောတယ်အင်းဘုန်းကြီးတွေတရားသူတွေကလည်းတဲ့အရာပဲကြီးတင်ဖို့ကိုယ်ပဲရွှေချဖို့ကြိုးစားနေကြတယ်တကူကြီးတဲ့တိတိကျကျတော့ဘုရားကြီးပဲပတ်သက်ပေါ်ဝဲသားတည်ရတယ်လက်ကိုကြိုးစားနေကြတယ်
ยูทองมาใช่ยูทองมาอย่างนี้ใช่ไหมจ๊ะตลอดตลอดสุดท้ายนั่นแหละก็คนละบุรีรอดีละสมาธิปัญญาปิโสโหยก็ได้ยูทองออกมาเนี่ยงามาดีแล้วก็ไม่รู้ว่ายูก็ยูนี่รู้ว่าไอ้ของยากเนี่ยเข้าใจป่ะกูว่ามางามาดีแล้วตรงนี้ไอ้คนเนี่ยงามาดีแล้วไม่รู้ไม่รู้ว่าเย็ดแค่เพียงเดียวเบี้ยแค่เพียงเดียวยูนี่เนี่ยก็ ไอ้หลุดเส้นนั้นเนี่ยมาบาลีน่ะมันลงไม่ต่อกันด้วยอีนั้นตมาลีปัญญาเนี่ยจี้มาได้ปู่โหเลยกูตัวยาได้กุตุเนี่ยทีนั้นตมาลีปัญญาเนี่ยไม่ใช่อยู่เนี่ยนั่นเนี่ยลงโกโกโกไปเอาเลยน่ะโดนเลยไหนเนี่ยเสร็จแล้วใช่ใช่อย่างจาบอย่างเสร็จอย่างจาบซอรี่ก่อนเนาะโตอ่ะชั่วอ่ะทีนั้นเนี่ยมันไม่ได้กูจะเอาไอ้หนูไม่เกี่ยวอ่ะพยาบุฒาบาลีอ่ะนะครับพยาชูชาวเราไปซื้อน้ําได้ยาได้ซื้อได้เนี่ยอยู่ซื้อได้ก็
มีนาสุริยะเมตตาสุริยะกุญญยะยะไปเนาะอิริยะกิเยเนี่ยเลขะนะเนาะตาเลมวยเนี่ยดิชื่อเนาะไอ้เมงเกเลดิอมวยสัจฉันไปไม่ใช่ตะแกรงเนี่ยตะมีเนี่ยดิเวนาราเนี่ยเนาะมวยเนี่ยดิชื่อเสกาวอะไรเมงมาดิอมวยสัจฉันไปไม่ใช่ตาโลเวตะพุทธาตามวยเนี่ยเมงมาดิอมวยสัจฉันไปไม่ใช่ตะมีเนี่ยดิเวบลาเมงมวยเนี่ยนาราเนี่ยเนาะมวยอมวยสัจฉันไปไม่ใช่ ตายอดตะบี้ยอตะกองบ่มวยเนี่ยอมยอมมาโดยเฉยเนาะไอ้นี่มาจ่มแยกกันพี่รอจ่มมาเปลี่ยนตัวแล้วมาเนี่ยเนี่ยนี่ก็บ่มาเปลี่ยนตัวดีเลยถูกป่ะถูกป่ะเนี่ยก็บ่มาเปลี่ยนกันก็เลยเนาะเปลี่ยนไปอ่ะไอ้เราดูอ่ะคนน่ะกีตาร์ร้องไม่ดีไอ้น้องจะร้องอ่ะมาเล่นด้วยไอ้อย่างไม่ได้ตัวร้องตาเล่นด้วยเหรอตาเล่นกันเนเน่ๆๆๆเนาะ เอ้อล่ะเอ้อเรื่องนี้ใช่มั้ยตอกๆๆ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 ๆ
มวยไก่ลงเตยตาจีกองก็เย็นนี่ลงเตยตาเมกองก็ซูชิลงเตยอเฟยเมยเมาลีเอกะโบยุ่งนี่ลงเอ็มนี่ลงเตยเจนี่ได้6 รอบใหญ่ตีรอดีกองก็นี่ตบตั๊กกองอยู่เลยจ้าเนี่ยขนาดตัวมาหัวเราสิครับสเก็ตเอาเนี่ยตัวน่ะอะไรตัวอยู่อ่ะครับตัวนี้จะได้กันมั้ยเนี่ยครับตีนี่มากูตีอ่ะนานๆจะตีกันมาเลยจ้ะรอ ครับรู้อยู่อ่ะนี่ๆๆเอาไว้เดี๋ยวนี้ไม่อยู่อ่ะเนาะก็ตะปะขาจะเลยตัวจะได้งานเตียก็ล่ะเป็นเจ้าหญิงมาครับพุทธะเนาะอมตะก็ดูสรว่าพุทธะเนี่ยสรว่าอยู่เลยบาเลยโคอายุเนี่ยตัวอยู่ไม่ได้พุทธะมะล่ะสรว่าตาเนี่ยอยู่ในตัวเมียเนี่ยอยู่ในตัวตะมีเนี่ยอยู่ในตัวสนีเนี่ยอยู่ในตัวอะเปสีเนี่ยอยู่ในตัวอานันเนี่ยอยู่ใน แต่ชั่วอย่ารู้เนี่ยอยู่เลยหาမျိုးสู้กูอะไรกูรู้อยู่ล่ะเว้ยเข้าใจป่ะล่ะเข้าใจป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 
ไอ้เนี่ยเสร็จแล้วมาอุเนี่ยเสร็จไปแล้วเสร็จนี่เอาไปติดตามพระเจ้าอุนี่นี่ญาติเอ๋ยลงเนี่ยไม่ใช่อะไรหรอกมาอุเนี่ยเสร็จไปแล้วเสร็จไปแล้วเนี่ยเราโดนตัวพวกเราจะเป็นตีเดี๋ยวนี้เราไอ้ลูกเรามาหมอยอยู่นี่ไอ้แกก็ไปคุยแต่พระอาจารย์เนี่ยมาได้ตะบีดาแล้วก็อ๋อโอ้โหเนี่ยนี่ว่าอีกคน
ยาติชีมากว่าแกดีแหละเฮ้โหเอาเราเลยกินหาละบ่แต่ว่าตมารีก็เลยตมารีเอ้ยที่บ่เอาไปนี่ไปนี่มีเอ้โหจะบ่ต้องชีพี่ก็บ่รู้กูอยากบ่ไปเป็นพยาธิชีได้อ๋อนี่เลยชีนี่มาบ่ได้อีกล่ะแต่ว่าเนี่ยพี่ก็ตะเกียบพี่อ่ะนี่ล่ะเออแล้วตะเกียบพี่มันไม่เปล่าเสร็จแล้วก็พอๆแล้วพอๆอยู่ตมารีก็ชีเลยแล้วก็ไปชีได้ล่ะ ก็เลยก็เออรู้สึกดีนี่เออก็รู้เรียนนี่ก็เลยเอาตะหน้าไว้นี่ได้เสร็จแล้วใช่มั้ยผมบอกว่าตะหน้าเสร็จผมก็เนี่ยนี่ดีๆเสร็จมาเลยเรียนเต็มมาเลยนี่เสร็จมาแล้วก็เนาะเนี่ยตะเล็กตะวีแล้วไงมาเรียกจะได้อะไรไม่ใช่นี่ไงก็อุบาวุฒิไม่ไล่อ่ะไม่ไล่อ่ะคลีนี่เก็บได้มั้ยนี่ตัวนี้เก็บได้มั้ย คลีโอคลีดาคลีดว่าจะได้จริงๆตัวเว้ยว่าเอาไปคลีนี่ก็ได้นี่แหละแต่ประมาณมันไม่ใช่หรอกอีซี่นี่แหละเนาะนอกตรงนี้เราจะเอาเรื่องกวยเว้ยแต่เนี่ยเราจะได้มากวยเว้ยกวยว่าเนี่ยยอมมาตรงนี้นี่เราย้อนเสียเราเจอเฮ้ยหรอกคลีนน่ะมีเจอตัวเว้ยคลีนน่ะมีอ้อมเจอตัวเจอตัวขอเอาเล่นเจอเออคลีโอเอ้าเจอตัวเปียไม่ไปดีหรอกไม่รู้เลยอ่ะ มึงก็บอกเนี่ยอะลูกกูอ่ะเฮ้าไม่ต้องเอาแต้มมาได้ก่อนมั้ยกูไปเนี่ยงูอะไรก่อนเอ้าหุล่ะกูก็เลยว่าเนี่ยเนี่ยนี่เราตะเกียบไม่ดีอ่ะฮ่าไม่ต้องเอาแต้มมาได้ก่อนมั้ยอภิเนี่ยงูอ้ายบอกงูนี่งูงูไปว่าผมไม่มาลูกกูล่ะเฮ้ยพ่อนี่ว่างูซุรุงูอ่ะตะเกียบๆๆซะมาดูตะดุ๊กเนี่ยจ๋าอภิเนี่ยเราตรงนี้จะมาทางกู โอ้ยลูกกูเราหนูแม่ลูกกูเราไม่อยากกูใครมันกูโวยด้วยยายป่ะเกเรมาเนี่ยเนี่ยเออโลกไอ้มาตีซื้อเรื่องตะกะลูกมันจําไม่ได้อยู่ชื่อเดียวจําไม่ได้เลยอ่ะแต่ชอบไอ้นี่เนี่ยงาจีไม่รู้หรอกว่าเป็นคุยดีๆเนี่ยมันอ่ะกูเนี่ยดีอยู่ซื้อจะเอาคนนี้ เออว่าเนี่ยเนี่ยเออตีได้ตัวนั้นจะเอาเนี่ยอ่ามันขึ้นไหนมาหูลอกไอ้มันเลยย้ายอีกอ่ะตีได้ตัวนั้นจะเอาอ่ะมันขึ้นไหนหูก็ทีเนี่ยขึ้นไหนอ่ะแต่คนเลยจะยอมขึ้นไหนจะได้ดิประเดี๋ยสภาไปโกนี่ไอ้ซ้านี่ทะมิ้งโกทะมิ้งโกนี่สภาไปทะมิ้งโกอิ่มรู้เลยขึ้นได้ตัวขึ้นได้ยังไงถ้าเราดีจังกว่าไปทีนี้บ่ดีอยู่ดิไม่รู้เลย เออทีนี้เราเรียกอะไรเดี๋ยวเรียกว่าพี่เราเรียกว่าเมียคนไหนก็มาเมียเอ้ยตากีราจอนโหดจริงๆจอนมาเลยตะลุงนี้ดิก็ตากีก็เลยเฮ้อล่ะเออก็ตากีมาชื่อกูมาเลยตะลุงนี้ดิเออว่าอะไรใจว่าตะลุงนี้ดิตะลุงนี้เนี่ยมันดิเออมาเมียเมียเออสวาสมีบุญเลยดิชื่อกูเตยสวยแต่กระโหลกไม่จ้าบุญเลยไม่เมียบุญเลยเตยสวาบุญยาก็ไม่ดีเลยจุกลุลุดิชื่อเลยเนาะ ชื่อไหนเนี่ยดิจ๊ะเหรอหุล่ะเตยสวาไม่จ้าบุญหรอเตยราโหเปลี่ยนชื่อเอาลงไปมาเลยเลยก็อ๋อที่เราเนี่ยเลสซะแล้วก็งาเดียวแค่ตีเลยรู้ทีอ่ะงาจะไอ้เนี่ยควบพี่รอตีเลยรู้ทีอ่ะอ๋อตีเลยสวาจะล็อกกะลงมาตีย่าล่ะเว้ยสุบิรอไอ้จะล็อกกะลงมาตีย่าล่ะเว้ยงาเดียวแค่ตีอ่ะบาซั้นโหเลยไอ้มาตันเวยก็อย่าพี่รอคลีโกตกตะตะตีเจ้งว่าหมีนึกพี่รอ เนี่ยทำเอาเปลี่ยนยกนะตู้ก็ตู้ก็เตียบ่เพราะว่าเนี่ยไอ้ล่ะนี่ก็ที่นี่ครับเนาะแล้วเดี๋ยวนี้ได้ยินบ่มีสิล่ะแม่เค้าเนี่ยเตียบบ่เอาเลยอ่ะเค้าเนี่ยยีตาไปแล้วเนี่ยยีตาลาไปมั้ยเราเนี่ยบ่มีอ่ะย้อมมาเลยบ่พอครับเออแบบเนี้ยเตียบตู้ก็เตียบบ่เลยอย่างนี้ซะเปลี่ยนย้อมมั้ยเนี่ยเดี๋ยวต่อเนี่ยบ่มีอ่ะเดี๋ยวนี้เลย โยยายเนี่ยได้มาเตียยามาเลยหุล่ะเอ้ยโหลต้องโลกกะโหลญาติสาวเตียยามาญาติสาวพะยาตะบี้น้องมาตีพี่เตียโหเรนาเลตีเลยโหล่ะตะบี้โหลโหยาเลยก็เลยมาตะบี้โหลไอ้ใหญ่เนี่ยมาตะบี้โหลญุติญูเลยมากวบี้เราจิตนามาบ่ฮู้ล่ะเว้ยต้องแต่ว่าฮู้ชี้ลีกงเนาะตะตะวะมันเนี่ยเวียนเนี่ยมาชี้จักเตียจักละธรรมดาพะยาโหลตะเตียก็นกะโซเนี่ยธรรมดาต้องขาดา
Nagama Dhamma Nodigama Dhamma Mansabi Yanga Gulata Dhamma Dhamma Lokana Dhamma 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 ยะนิสสะตะยายีสะหะตะโลกะโลมังคิยะเปญเญตะมะดาจีวะเปตะสะมะยะเยโลกะวะนะโพธะจังสุวังนะดูเรตะยะเมสวะโลอะวะสะชวยเนรอจะอังกะหุงกะปะสวยชะวะนะโรมุไลชะเลยะดิ ဒီဘဝမှာမတော်ပြီဆိုပြီးတခါကောင်းဘောကစံပင်နေရိပ်ပဲ
ရှင်ယဟန်မာရိယူရေပြောပါမလေးနေရှင်ယဟန်မာရိယူရတရားကျင့်နေတော့တဏိတော့ခါအာရေစံကားတော့ညာတရားပြေတော့ခါတဏိတော့ခါတဏိတော့ခါတညာတော့ခါအခုလိုဒီကြောင်းတော့ဘုဘကြောင်းတော့တင်ရောက်တော့တော့ဆာယနေ့တော့မာနာရီကြောင်းတာရီလို့ကြောင်းတာဘေကုဏီမာရီဘုဘပြုစရာတိမ်ဝင်စရာကိစ္စရှိတယ်အဲ့လိုတိမ်ဝင်စရာကိစ္စရှိတဲ့အတွက်ကြောင့် ตั้งแต่เราอยู่ในนี้เบิกบุญมาเนี่ยยอมมาลาเกกาลมาคุณหลวงมองไปแล้วดิโลนี้สิมีเนี่ยไม่ใช่กาลสรอกสีมีกว่านี้เนี่ยปะปะเลยมาสีมีท้วนเลยอะแล้วตัวเราดูอะไรกาลมาเนี่ยใช่ครับอะไรท้วนเลยสีมีกว่าเลยครับเอ้อบาเฮ้ยใหญ่แล้วผมไปจะนานแล้วเนาะบาเฮ้ยใหญ่แล้วผมจนใหญ่แล้วผมคือสิมาท้วนอะไรสีมีกว่านี้ก็ทายจริงเนี่ยเบิกบุญมาเนี่ยต้องมาลาเกซอ ตัวพวกอยู่ในที่นี้ซะแม้ตัวคนนายไม่รู้นี่เราท้องนายไปแล้วตัวตอนนั้นมองเลยดิตัวว่าอีโก้จองหลอกนี่จะมาอยู่นี่กูตันชี้ยิ้มด่าบ่ได้ก็ดีแล้วแม้ย้ายได้แม้อะเคนะเคแม้พยายามต่อไปก็แม้ต่ออยู่ตรงนี้ซะแม้เจอคนเลยซะแม้เข้าล่ะจองเนี่ยตัวแท้ๆนี่บ่ก็มาในไทยเด้อย่อมาลานี่เด้อเต็นย้อมมาไทยซ้อมนี่เนี่ยสีมีกว่านี่กูบ่ให้ใหญ่แล้วกูอยู่ในไทยดิเอาล่ะ ชิชินอไอ้สีมีกว่ากาสีกาคั้นตัวรอติจานะเราก็ปิดกันสีกาคั้นตัวรอมีดากาจ้วนตัวติจานะมาบาเลยบาเลยสีกาคั้นตัวรอมีดากาจ้วนตัวรอมีกาเงยตัวติจานะมาเลยบาเลยสีกาคั้นตัวรอมีดากาอะไรเนี่ยจะกล่าวมามั้ยอ่ะ ဒီလိုတွေသူတော်ကောင်းတွေနေထားမှာမြင်ဘူးလားမြင်ဘူးလားမြင်ပါရဲ့ဗျာဒီကနေထားမယ်နော်တက္ကနာမြတ်လက်စက္ကနာတမင်းမြတ်ပဲဖြစ်ဖြစ်ဘယ်လိုတတိတဝေကံဝင်သွားရင်နောက်ဘောဝတ္တနေမှာတို့တွေပါရမီအဟုန်မပါနိုင်ဘူးလားပါနိုင်ပါရဲ့ဗျာကျေးဇူးပါစီကခံသွားပြုစီကခံသွားပါလေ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 စီကခံ
老公是奶奶，是奶奶啦，没到啦，老公是奶奶，跟他爸爸，好啦好啦，在哪楼啊？怎么样的家里办的呢？明年的，好啦，哎呀，我老公你家办的呢？新年的。Si tu le dao dale, te te le mea carácalo, te la loba tu le dao, mi dao le mea carácalo, ti acu mi idea, acu la idea, si ma la mesura. O, lao da ma te lo puso le te le, mi le, nye ido a le, mi le, nye ido a le, ma perdai, acu la idea, si mira. O, lao da, ayo nga va capa con mi nana, te ya ne, te la loba tu le dao, y lo rato da lo vaya le, mi nye ido, ตานิตุกะสระเทวนาเนี่ยจอดตาโพสิมีกว่าเลวจีปิ๊ดตรองดิชะมาบาตานเวกะญานชิดติเปียวตานเวกะญานชิดติอะลอเจเจตะนะกะระมะเมียเปียวตะเจนอเลยตรองกะระเลยเลยเวสิมีกว่าดิมีกูระมีกูระมีกว่าเลยเวเอสิมีกว่าดิอะละเลยโอ้อีจัวจัวเบกะจีละเลยเบกะจีเลย ลาเลยสิริวัตรขอเจ้าแกนี้อ๋อดาวดาเลยเต็มโนมีเดนี้นะโอ้ดาวเนี่ยเดียวดาวดาริแท้ดิเนี่ยกาลาบะโนมีดิตองเลวมาดิบามีบาลงตองดาวดาจองดาวดาจองเตยมีลองนี้ดิโจเตยมีนี้ดิใส่ใส่จิตดิโจเตยโอ้ไอ้โลตองเวกะญาณนี่จิตดิเนี่ยทีมาโอเคเตยอะสะมายกให้เตยอะเปล่าดา ยศวัฒนาเดลีเวอปันตังอปันตังมะระเอกังเฮลิวิตันเตยอปัตตะโดอปันตังมะระยะตามยะเยมรณะกะตะวิยุระชวยเนโตเนโลกะโกนัตติเรงาตะมิกะเลกิฏะโกระมิเตบาลุเรโลนัตติเรโอ้ตัวเจ้าทั้งมางาตะมิกะเลกิฏะโกระมิตันเวกะญะฤญิตันติเร ตาญะเนตาเมยะเนตาเมยะยิโรเนอาเมเนโซบิโรคุตตะกะเตยะสะโหเรเจตะเมกะเลกิตาโกระมิมันเนยุทธะธรรมะติงการะเนโกปิเนเจยิเนเจโกปิเจติเนญะเจเนียงจิปิตะกะระโมยามะนายะมะตะยามะชิเตเกริวะปะระมะโกมะติมะเมียนบาเวเนอะตัตตะยาชีรากะมะเมียนบาหุยุทธะธรรมะติงการะโลยะเจเจติเจโกปิเจติเนญะเจติอองเนียงจิสุปิตะกะระ โอยามนายามนายามะปิฏฐะเจนิบันปรมัตถ์โกติยะเนยะเดบวะตะนิดะเยตะมะเนเนยะราฆะญัตโตตาภาเวเยโลภะคะวะพะยัญญะสวาฆะเยเตติอเวกะนิมีมิตะพะยาชินโกรองเนตะสุโกขันเสปิโรลังกาลันเยตะยาขอญะโรมุไลตาเวเตติอามีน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 อ
Teati Boba. Teati Boba. Teati Resora. Teati Resora. Teati Boba. Teati Boba. Teati Resora. Teati Resora. Teati Boba. Teati Resora. Teati Resora. Teati Boba. Teati Resora. พระองค์ก็ได้ยาโหนาเลนานยาบาลีติเลติไนยาบาลีเจไนเจไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไนติไนเจไนยาไนยาไนยาบาลีญาเลญาเลยาบาลีนานไน